endure 견디다 참다라는 뜻입니다. endure 예전에 일제시대 때 독립투사들이 고문 같은 걸 막 견뎌 냈잖아요. 그죠? 전기고문 한 다음에 그다음에 요번에 한번 endure 하면서 인두를 딱 들이대면은 인두를 갖다 막 지지면은 endure 인두도 참아낼 거야 하면서 막 참는 모습을 느껴보세요. 여러분이 여러분이 독립투사라고 생각하고 인두여 인두도 참아낼 거야 하면서 endure 참다 견디다라는 뜻입니다. 같이 해볼까요? endure 다시 한번 endure 자 그 다음에 여러분들 요 스탠드도 참다 견디다 이런 뜻을 갖고 있다고 그랬잖아요. 그죠? 일어서가지고 계속 아침 조회 시간에 계속 일어서가지고 계속 참으면서 그 시간을 갖다 견딘다 그랬었잖아요. 그죠? 참다 견디다 스탠드 그죠? endure